జయ శ్రీరామ్. నా పేరు శ్రీనివాస్ స్వామి. ఈరోజు స్నోరింగ్ అంటే గురక, ఇది తగ్గడానికి ఒక చక్కని ప్రాణాయామం ఉంది. ఇది 100% గురక నివారణి. అన్ని జబ్బులు మనల్ని బాధ పెడతాయి, కానీ ఈ గురక అనేటువంటిది పక్కవాడిని బాధ. అసలు ఈ గురక ఎందుకు వస్తుందంటే, మన నాలుక వెనుక కొండ నాలుక ఉంటుంది కదా, దాని కింద వయస్సు పెరిగిన కొద్దీ ఒక చిన్న మాంసపు ముద్ద పెరుక్కుంటూ వస్తుంది. మనం పడుకున్నప్పుడు ఆ మాంసపు ముద్ద ఇలా వేలాడుతూ గాలి పీల్చుకున్నా వదిలినా కదులుతూ ఆ చేసేటువంటి శబ్దమే, ఆ మాంసపు ముద్ద చేసేటువంటి శబ్దమే గురక శబ్దం. ఈ మాంసపు ముద్ద కరగాలి అంటే ఏ టానిక్ తీసుకున్న టెంపరవరీగానే ఉంటుంది, కానీ ప్రాణాయామం ద్వారా పర్మనెంట్గా ఈ గురక నివారణ చేయొచ్చు. దీనికోసం సింపుల్గా 3 ప్రాణాయామాలని, ఒకటి ఉజ్జయి, కపాలభాతి, భస్త్రిక. ముందు ఫస్ట్ ఈ ఉజ్జయి ప్రాణాయామం. ఈ ఉజ్జయి ప్రాణాయామం ఎలా చేయాలి స్టార్టింగ్ చెప్తున్నాను, చూడండి, అబ్జర్వ్ చేయండి. ముందు గాలిని వదులుకుంటూ తలను దించేసేయండి. చూడండి, ఇలా తల దించిన తర్వాత ఈ నోటిని మూసి శబ్దం చేసుకుంటూ, ముక్కులో నుంచి కాకుండా కంఠంలో నుంచి గాలి పీలుస్తున్నాను. చూడండి ఎలా పీల్చాలంటే, ఈ శబ్దాన్ని విని అలాగనే చేయండి మీరు కూడా. ఎలా చేశాను చేసి ఈ కుడి ముక్కును మూసి ఎడమ ముక్కు నుంచి గాలిని వదిలేయండి. ఎలా చేయాలో ఒక సెట్ చేసి చూపిస్తున్నాను, చూడండి. ఇది ఒక సెట్. అలాగే ఇలా ఒక 10 సార్లు, మినిమం 10 సార్లు చేయండి. ఫస్ట్ చేసేప్పుడు కొంచెం దగ్గు వస్తుంది, కంఠంలో నొప్పి వస్తుంది. అలా మెల్లగా కొద్ది కొద్దిగా మొదలుపెట్టి మినిమం 10 చేస్తూ మీకు చేతనైనన్ని సార్లు చేయండి. దీంతో ఈ ప్రాణాయామంతో గురక ఒకటే కాదు, థైరాయిడ్ కూడా క్లీన్ అయిపోయి థైరాక్సిన్ అంటే హైపర్ థైరాయిడం కానీ హైపోథైరాయిడ్ కానీ ఆ రెండు కూడా క్లియర్ అయిపోతాయి. ఇది 100% గ్యారంటీ ప్రాణాయామం. గురక, థైరాయిడ్ ఈ రెండిటికి కూడా ఇది ప్రాణాయామం వర్క్ చేస్తుంది. సో ఫస్ట్ ఉజ్జయి ప్రాణాయామం అయిపోయింది. ఆ తర్వాత కపాలభాతి. కపాలభాతి అంటే ఫోర్స్గా గాలిని బయటికి వదిలేయడం. దీని గురించి వివరంగా మళ్ళీ ముందు వీడియోస్ చెప్తాను. కపాలభాతి గురించి చూడండి. ఇలా 1 నిమిషానికి 50 నుండి 60 సార్లు, అంటే 1 సెకండ్కి 1. ఫాస్ట్గా చేయకూడదు, సెకండ్కి 1. కేవలం గాలి మాత్రమే బయటికి రావాలి, కాదు. ఇలా మీకు చేతనన్ని సార్లు చేయండి. ఒకటి గుర్తుపెట్టుకోండి, బ్యాక్ పెయిన్ ఉన్నవాళ్ళు ఎక్కువగా చేయకండి, హార్ట్ ప్రాబ్లం ఉన్నవాళ్ళు ఎక్కువగా చేయకండి, హై బీపీ ఉన్నవాళ్ళు ఒక 10 నుండి 20 కంటే ఎక్కువగా చేయకండి. 20 వరకు సరిపోతాయి, కానీ 20 కంటే ఎక్కువగా చేయకండి. కేవలం కపాలభాతి మాత్రమే. బ్యాక్ పెయిన్ ఉన్నవాళ్ళు, అంటే వెన్నెముక నొప్పి ఉన్న వాళ్ళు కూడా ఈ కపాలభాతి ఎక్కువగా చేయకూడదు. కేవలం ఒక 10 నుండి 20 వరకు చేస్తే సరిపోతుంది. ఉజ్జయి ప్రాణాయామాన్ని ఎక్కువగా చేసుకోండి. ఆ తర్వాత
భస్త్రిక అంటే కొలిమి తిత్తి, గాలిని ఫోర్స్గా బయటికి లోపలికి తీసుకునేదాన్ని భస్త్రిక అంటారు. ఎలా చేయాలి చూడండి. ఇది భస్త్రిక. ఈ భస్త్రికను మొదలుపెట్టేప్పుడు స్లోగా మొదలు పెట్టండి, చివరి వరకు కూడా స్లోగా స్లోగా ముగించండి. ఎట్లా చేయాలి, మొదలు పెట్టాలి స్లోగా అంటే ఇలా 10 నుండి 20 సార్లు ఇది అందరూ చేసేయచ్చు, నో ప్రాబ్లం. ఈ భస్త్రిక చేయడం మూలంగా లంగ్స్లో కూడా పేరుకుపోయినటువంటి ఈ వాతావరణంలో పీల్చుకున్నటువంటి ఈ వెహికల్స్ నుంచి వచ్చినటువంటి గాలి ఉంటుంది, కార్బన్ మోనాక్సైడ్, నైట్రోజన్ మోనాక్సైడ్, అవి కూడా ఈ గాలి ద్వారా బయటికి వచ్చేస్తాయి. మన ఊపిరితిత్తుల్లో లంగ్స్లో అతుక్కుపోయినటువంటి ఆ కార్బన్ మోనాక్సైడ్, నైట్రోజన్ మోనాక్సైడ్ యొక్క కణాలు ఈ భస్త్రిక ద్వారా ముక్కులోంచి బయటకు వచ్చేస్తాయి. కాబట్టి భస్త్రిక చేయడం మూలంగా లంగ్స్కి కూడా చాలా బలం. ఈ 3 ప్రాణాయామాలు చేయడం మూలంగా ఖచ్చితంగా గురక తగ్గుతుంది. తరువాత థైరాయిడ్ ప్రాబ్లం ఉన్న వాళ్ళకి డాక్టర్లు చెప్తాడు, జీవితాంతము మీరు మందులు వేసుకోండి. జీవితాంతం అవసరం లేదండి. 1 నెల రోజులు ఇప్పుడు చెప్పిన గురక ప్రాణాయామమే ప్రాక్టీస్ చేసినట్టయితే థైరాక్సిన్ సరిగ్గా ఉత్పత్తి అవుతుంది. థైరాయిడ్ గ్లాండ్ కూడా క్లియర్ అయిపోతుంది 100%. ఇది మీకు తెలిసిన వాళ్ళందరికీ కూడా షేర్ చేయండి. తప్పనిసరిగా ఈ 3 ప్రాణాయామాలు చేయండి. గురక నుండి, తర్వాత ఈ థైరాయిడ్ గ్లాండ్, ఈ 2 కూడా మీకు క్లియర్ అయిపోతాయి 100%. జై శ్రీరామ్.